ต้านหัวหน้าคณะแห่เทพประสิทธิ์ ศีลต้นเฮือดเน่อ เจริญปอนโยมชิดชบา กราบไหว้สาฮับชมฮับฟังอยู่ เจริญปอนโยมปี้ แม่เลี้ยงอัญชลี คำกิติ ว่าหั้นเปิ้นไปเลี้ยงโฮงตาน วันพูกวันฮือไปลืมเน่อ เอามาเลี้ยงในวังตวย โยมชิดชบาตวย ถ้ามีโอกาสก็เอาโฮงตาน เอาต้นเงินเน่อ มาตาน หันหน้าก็ต้นเงิน ต้นเงินเนาะ ก็อุดแต่พ่องเล่นพ่องเน่อ ต้อนฮับทุกท่านเข้าสู่รายการในขณะนี้ เจริญปอนโยมปี้ วิลองลักษณ์เชิดฟ้อน หมี่ล้านนา เจริญปอนต้อนฮับเน่อ ก่ำลังเข้ามาชมตางหน้าจอเฟซบุ๊กไลฟ์อยู่ในเวลานี้ ใก้จะสิ้นเดือนแถมแล้วเนาะ แถมบ่กี่วัน ก็จะเสี้ยงไปแหมเดือนนะ มิถุนายนก็จะสิ้นไป เป๋นเดือนตี้หกแล้วกั๋นเนาะ มกรา กุมภา มีนา เมษา พฤษภา มิถุนา เกิ่งปี๋แล้วหั้น จะเสี้ยงไปเกิ่งปี๋แล้วเน่อ 66 จะเสี้ยงไปเกิ่งปี๋แล้ว เสี้ยงไปละเอาคืนก็บ่ได้เน่อ เหลือแถมเกิ่งปี๋ ตี้เฮาจะต้องสัญจรเดินตางกั๋นไป อุปสรรคขวากหนามตังหน้า จะมีหยังเกิดขึ้นก็ไม่มีใครรู้นะ ดังตี้ได้เตือนญาติโยม ตี้องค์พระผู้มีพระภาคเจ้าเปิ้นได้ตรัสได้เตือนไว้เน่อ จะไปประมาทในจีวิต จะไปประมาทในความเป๋นอยู่ จะไปประมาทในวัย สั่งสมบุญกั๋นไว้ ตุ๊ลุงก็พยายามเน่อ เอาสาระเรื่องราวข้อคิดต่างๆ มาปบมาปะกับสาธุชนญาติโยมตังหลายเป๋นประจ๋ำ ก็ฟังแล้วนำไปคิด นำไปพิจารณา เอาไปใจ๊ บ่ว่าจะเป๋นครูบาอาจ๋ารย์ต้านใด นักจัดรายการต้านใด ตลอดจ๋นครูบาอาจ๋ารย์ พระมหาเถระ ต้านเจ้าตังหลาย ก็ได้นำเอาสาระเรื่องราวดีๆ นำมาเล่า นำมาเตสน์เตสนา มาอู้มาจ๋า หื้อกับญาติโยมสาธุชนทุกท่าน ก็จะได้นำไปคิดเป๋นเข็มทิศของชีวิต บางเตื้อเฮาเครียด บางเตื้อเฮาเศร้าหมอง ได้ฟังสาระ ได้ฟังเสียงน้ำเสียงธรรมก็ดี สาระน่าฮู้ต่างๆ ตี้ครูบาอาจ๋ารย์นักจัดรายการ หรือตี้เวลาเฮาไปหั้นไปนี่ พิธีกรพิธีกรรมเปิ้นอู้ เฮาก็ฟัง บางเตื้อ มันอาจจะเป๋นแสงสว่างนำตางชีวิตของเฮากลับฮ้ายก๋ายเป๋นดีเน่อ โดยก๋านฟังสาระข้อคิดเรื่องราวดีๆ เหล่าเนี้ย ฟังแล้วก็ใส่ใจ๋ เก็บไปคิด เอาไปพิจารณา ใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน อย่างบางท่านบางคนตี้ว่ามืดแปดด้าน มันมืดแปดด้านก็มันยังมีแสงสว่าง 16 ด้านอยู่ มืดด้านนี้อาจจะแจ้งด้านปู๊น มันมีหน้าตี้จะมืดตลอด มีหน้าตี้จะแจ้งตลอดเนาะ มันนั้นก็อยู่ตี้ตั๋วเฮา เจริญปอนต้อนฮับเน่อ คุณโยมจันทร์สายแปงหลวง สาธุเจ้า เจริญปอน คุณโยมวิไลนวลศรี วิไลนวลศรี ตะวาหันบ้านเปิ้นแห่แหนแตนแต๊เนาะ บ่ข้ามหลายปีบ่ได้ไปกิ๋นตวยเปิ้น ตะวาหันตำหนักเปิ้นมีงานกะ เป๊กกะบวชอย่างนี้ได้ยิน ลงเฟซตวย แต่ไม่มีสิทธิ์ได้ข้ามน้ำไป เจริญปอนต้อนฮับ ปี้หนานจรัญ ปิยะจันทร์เน่อ ปี้หนานล่า อาสรมดอยซิว ขอเจริญปอนต้อนฮับทุกท่านตวย วันนี้เป๋นวันแรกของสัปดาห์ใหม่ เป๋นวันแห่งความสดชื่นแจ่มใส บางพ่องก็ เอ้า ไปว่าเต๊อะตุ๊ลุง คือยาก คือยากจะเถิงวันจันทร์ นี่หยัง ต้องไปเยียะก๋าน ต้องไปทำงาน วันเสาร์วันอาทิตย์นี่ยังแควนหน่อย ได้พักได้ผ่อน ก็ปฏิบัติกั๋นไปเนาะ เมื่อชีวิตยังมีอยู่ก็ดิ้นรนต่อสู้กั๋นต่อไป บางพ่องก็ถาม โอ้ ตุ๊ลุง เยียะก๋านเยียะไปเยียะบอด มันหยังบ่ร่ำบ่รวย ก็บ่เป๋นหยังอะ รวยบ่รวยก็จ้างมัน ขอมันมีกิ๋นมีใจ๊ไปเป๋นวันเป๋นวัน อย่างตี้บรรพชนเฮาเปิ้นว่า โอ้ ความสุขขอ บ่ก้องเป๋นหนี้เป๋นสินเปิ้น อย่างสุขเกิด บ่หาความสุขของคฤหัสถ์จาวบ้าน สุขเกิดแต่ก๋านมีทรัพย์ สุขเกิดจากก๋านใจ๊ทรัพย์บริโภค สุขแต่ก๋านตี้บ่ต้องเป๋นหนี้เป๋นสินเปิ้นเหล่านี้เป๋นต้น มีสตางค์ มีนักก็ตุ๊กข์นะ นี่อย่างตุ๊กข์ อย่างตุ๊ลุงเปิ้นมี เปิ้นก็ไปว่าตุ๊กข์ เฮาไปใจ้ฮู้กับเปิ้นเนาะ ต้องหมั่นดูแล กั๋วนั่นกั๋วนี่อะนะ เพราะเฮาเป๋นทุกข์ บ่มีก็ตุ๊กข์ มีมอกเปิ้นมอกเฮาก็เอาแล้วเนาะ เปิ้นกิ๋นได้กิ๋น เปิ้นตานได้ตาน เปิ้นไปได้ไปก็เอาละ ถ้าไปหวังรวย แต่ถ้ามันจะรวย ก็เป๋นนาบุญของเฮา อย่างตี้เปิ้นเกิดมา เปิ้นฮิหาปันได้ปันร่ำปันรวย ก็เพราะปุญญาปารมี ตี้เปิ้นได้สร้างได้สม ได้กระตำไว้ ทั้งในอดีตจาติปางก่อน บุญนั้นมันไปไหนก็สะท้อน มาทดมาแทน มาตอบในจาตินี้แหม เกิดมาจาตินี้ เฮาสร้างสมบุญญาปารมีเพิ่มเติม มันก็จะนักขึ้น นักขึ้น อย่างตี้ธรรมะเปิ้นได้เปรียบไว้เนาะ แจ้งมาก็แจ้งไปนั่นน่ะ ก็หมายเถิงเปิ้นเกิดมาปบปะมรดกอยู่บนก๋องเงินก๋องทอง ก็เพราะปารมี แล้วก็เปิ้นสร้างเสริมเพิ่มเติมเข้าไปแหมบ่ประมาท เปิ้นก็มีกิ๋นมีใจ๊ตลอดปี๋ตลอดไป แต่ถ้าเฮาแจ้งมาแล้วมืดไป อันนั้นก็หมายเถิงเกิดมาปบปะ ทรัพย์สินสลิงคาร มรดกตกตอดตี้ป้อตี้แม่บรรพชนเปิ้นแป๋งไว้หื้อ เฮาบ่เสริมบ่เติมบ่แต่งเพิ่ม มันก็หมดก็เสี้ยงไป สุดท้ายก็มืดตึ๊ดตื๋อ อันเนี้ย ตุ๊ลุงก็พยายามเตื๋อน เอาธรรมะตี้พระพุทธเจ้าเปิ้นได้ แสวงหา แล้วก็หันว่ามีประโยชนะ ก็นำมาอู้มาจ๋า มาชี้แนะหื้อเนาะ บ่ต้องไปน้อยอกหมองใจ๋ สร้างบุญกุศลบำเพ็งไป อันไหนตี้หันว่ามันดี ก็สร้างไป ความดีนั้นก็หมายเถิงดีอย่างใด ทำไปแล้วบ่เดือดร้อนตั๋วเก่า บ่เดือดร้อนครอบครัว บ่เดือดร้อนผู้อื่น นำความสดชื่นมาสู่ตั๋วเก่า นำจื้อเสียงมาสู่ครอบครัว ประเทศชาติบ้านเมือง สงเคราะห์อนุเคราะห์กั๋นไปในห้องความดี แต่ถ้าเฮาทำอย่างเดือดฮ้อน ทำไปแล้วเดือดฮ้อนตั๋วเก่า ทำไปแล้วเดือดร้อนครอบครัว เดือดฮ้อนคนอื่น นำความเสียหายมาสู่สังคมประเทศชาติบ้านเมือง อันนั้นนะ เปิ้นว่ามันบ่ดี บาปนะ ก็ละกั๋นไป ก็ฝากไว้ เจริญปอน ต้อนรับคุณโยม ปัทมาแจมโร กราบไหว้สาเจ้า สาธุ เจริญสุข เจริญ เจริญปอน คุณโยม สมทรง สิทธิตา เจริญปอน สิงห์เหนือ โยมแม่จันดี วิสุทธินันท์เนาะ ก่ำลังเข้ามาชมตางหน้าจอเฟซบุ๊กไลฟ์อยู่ในขณะนี้ น้อมต้อนฮับทุกท่านตวย ก็ในช่วงนี้ตุ๊ลุงก็จะเอาสาระเรื่องราว เกร็ดความฮู้มาอู้มาจ๋าสลับกั๋นไปก่อนเนาะ ใก้จะสิ้น เดือน ใก้จะเข้าพรรษา แหมเดือนป๋ายหน้อย ก็จะเข้าพรรษาละ เข้าพรรษาเฮาก้อยฟังธรรมเมือง มรดกธรรมกำเมือง ก็จะเซาะมาเตสน์มาเตสนาหื้อกับสาธุชนญาติโยมต้านตังหลาย ได้นำไปคิดพิจารณาเนาะ ก็ขอหื้อวันนี้เป๋นวันแห่งความสุขทุกท่าน จะไปตางใดก็ขอหื้อแคล้วคลาดปลอดภัยตวย ก็ต้อนฮับทุกท่านเนาะ ตี้ก่ำลังเข้ามาสู่ยังหน้าจอเฟซบุ๊กไลฟ์ ก็เดี๋ยวต๊ายรายก๋านก็จะได้ตั๊กได้ตายได้อู้ได้จ๋า คุณโยมอะหยังนี่ อ่านว่าจาใด สิงห์วัน ถ้าจะแม่นเนาะ ถ้าอ่านผิดสุมาเต๊อะ กราบนมัสก๋านเจ้า ถ้าเป๋นภาษาอังกฤษตี้เข้ามาในตุ๊ลุงต้องลัด ต้องเดาเนาะ ถ้ามันผิดมันพลาดไปก็ต้องขอประทานอภัยตวย จื้อเปิ้นอย่างนึ่ง อ่านอย่างนึ่งนี่นะ เนี่ย สาเหตุแต่ก่อนบ่เฮียนเนาะ เป๋นนักเรียนนี่ ครูภาษาอังกฤษเข้านี่ โอ้ มันตึมม่วนบ่หุม เนี่ย บ่าเดี่ยวนี้เริ่มละ ต้องได้ใจ๊ แต่ว่าผ่อคนจีนมาปล่อยป๋าต้าน้ำ ปะโธ่ เป๋นซาวกว่าลัง ซาวกว่ากะละมังปู้น แต่หยังตุ๊ลุง แต่อู้กับเปิ้นบ่ฮู้เรื่อง เปิ้นโจ๊ะเจ๊ โจ๊ะเจ๊ โจ๊ะจ๋าม โจ๊ะเจ๊ โจ๊ะเจ๋ง สวดมนต์กั๋นปะโธ่ จะเป๋นเกิ่งชั่วโมงปู้น ปล่อยแล้วยังบ่ไปเตื้อนะ ปล่อยแล้วก็สวดแหมอยู่ สวดเป๋นภาษาจีน เปิ้นถามเฮาก็ได้ก็เป๋นภาษาใบ้ใส่กั๋นนะ แต่เปิ้นก็มาบ่อยเนาะ ปี้น้องจาวจีนมาปล่อยป๋าหน้าวัดนี่นะ แต่ว่าพอดีตุ๊ลุงไปดูช่างปรับภูมิทัศน์ แป๋งห้องเก็บของ ตี้เก็บของต้าน้ำ เปิ้นมาปล่อยป๋า ปล่อยหยังกั๋น ก็อู้กั๋นบ่ใค่ฮู้ อันนี้ก็เป๋นเหตุผลนึ่ง เนี่ย ภาษาอังกฤษตี้พิมพ์เข้ามาตางหน้าจอเนี่ย ตุ๊ลุงก็เลยอ่านลัดไป เจริญปอนโยมวาลี อินทกูลเนาะ กราบไหว้สาสาธุเจ้า ก็วันนี้เอาสาระเรื่องราวเล็กๆ น้อยๆ ฝากเนาะ เวลาก็เว้ยฮะ ป๊อปแป๊บ ป๊อปแป๊บ ป๊อปแป๊บฮะ ไปเรื่อยๆ อายุเฮาก็เสี้ยงไปเรื่อยๆ อย่างตุ๊ลุงบอกแต่ต้นรายการนะ วันเวลาวารีมิได้มีคอยใคร มันผ่านป๊นไปบ่ได้ไปบ่ดาย กลืนกิ๋นจีวิตเฮาเสี้ยงไป จากวินาทีเป๋นนาที จากนาทีก็เป๋นชั่วโมง เป๋นวัน เป๋นเดือน เป๋นปี๋ เสี้ยงไปเรื่อยๆ บ่ได้คืนนะ เสี้ยงไปนะ ก็วันก่อนตุ๊ลุงได้อู้เถิงเรื่องเครื่องพลีกรรม พิธีกรรมล้านนาสืบโหราชะต๋า แล้วก็อู้มาเถิงเรื่องผีปู่ย่า ผีปู่ย่า ผีบรรพชน ตี้แต่ละบ้านแต่ละจองต้องมีหิ้งผีปู่ย่า เป๋นสาระเรื่องราว เผื่อลูกเผื่อหลานจะถามเนาะ ก็จะได้อู้ได้จ๋า เพราะปัจจุบันนี้สิ่งเหล่านี้มันเริ่มจะเลือนลางหายไป หายไปละ จากตี้เมื่อก่อนนี้ทุกบ้านทุกจองเปิ้นจะมีอย่างตี้ตุ๊ลุงบอกไปในต๋อนก่อน แต่ปัจจุบันนี้แป๋งบ้านใหม่แป๋งหยังขึ้นมา บ่เอาละ ลืมหมด ลืมบรรพชนละ ยิ่งใหม่ๆ บ่าเดี่ยวนี้ไปผ่อเต๊อะ มันถ้าว่าหิ้งผีปู่ย่า ห้องพระบ่ดายก็ยังบ่ค่อยมีนะ บ่ได้ว่าหื้อใผเนาะ บ่ได้ว่าใผ แต่ว่าความเป๋นจริง เริ่มตี้จะมี แต่ก่อนนี้ โอ้ เปิ้นแป๋งเฮือนไม้ เฮือนหยัง เปิ้นจะมีหิ้งพระ เปิ้นฮ้องแป๋งอะหยัง บุ บุออกไปหน่อย ยื่นออกไป แป๋งเป๋นโถงตางบนนั่นปู้น เปิ้นจะมีหิ้งพระ แล้วก็ทุกวัน ทุกวัน อี่ป้ออี่แม่นึ่งข้าวเสร็จ เปิ้นก็จะต้องใส่ข้าวพระ ป๋งไหข้าวมายังบ่ตัน เอาข้าวใส่ไหใส่ เปิ้นโกน โกน โกนข้าวเสร็จ เปิ้นก็จะฟั่ง บิดข้าวใส่ถ้วย ไปยื่นโยงใส่ข้าวพระเจ้า หรือบ้านก็เอาข้าวใส่ไหใส่หยังเสร็จ ก็เอาข้าวไปใส่พระเจ้า อันเนี้ยเป๋นกิจวัตรเมื่อก่อน ทุกบ้านเปิ้นจะต้องทำจานี้ แต่ปัจจุบันนี้ก๋าลเวลามันเริ่มเปลี่ยนไป ตี้เฮาจะได้ยินอย่างตุ๊ลุงบอกแต่ก่อนนั้นน่ะ เอาฟั่ง มีเวลา ก๋านพัก ก๋านผ่อน ก๋านหลับ ก๋านนอน ก็ปรับเปลี่ยนไป สมัยโบราณ ค่ำมานี้ เปิ้นบ่ไปไหนกั๋นละโล เข้าบ้าน เข้าห้อง เข้าหอนอน เป๋นครอบเป๋นครัว ป้อแม่ลูกอยู่ตวยกั๋น มันมีสื่อหยังต่างๆ อย่างปัจจุบัน นอนกั๋น บ่กิ๋นละข้าวน้ำ ถ้าลุกมากิ๋นข้าวเมื่อคืนนี้ เดี๋ยวอี่แม่เดือดละ เอา เปิ้นว่าค่ำมืดมาบ่ดีกิ๋น กิ๋นค่ำ กิ๋นฉิบ กิ๋นหาย โดนเดือด นอนแล้วเปิ้นบ่กิ๋นหยังละ จ๋นแม่เจ๊าปู้น แม่เจ๊าลุกมาก็ค่อยว่ากั๋นใหม่ วันต่อไปกิ๋นข้าวสามคาบ บ่าเดี่ยวนี้จดเป๋น 10 คาบปู้น หิวเมื่อไหร่ก็แวะมา หิวข้าวดึกดื่นเกิ่งคืน เปียรถเครื่องออกไปโล ต๋ามเซเว่น ต๋ามร้านอาหาร มีตลอด เซาะว่าหากิ๋น กิ๋นจ๋นตลอด กิ๋นบ่บันยะบันยังเนี่ย แต่ก่อนนี้มันมี เมื่อก่อนนี้ไหว้พระนบธรรมแล้วเปิ้นก็นอน หิ้งพระหิ้งเจ้าเปิ้นเป๋นสิ่งตี้เคารพนับถือ ปัจจุบันนี้อี่ป้ออี่แม่ว่าเปิ้นเอาหยังมาไว้ บ้านคนรวยน้อยก็จะหันอะหยัง เหล้า เหล้าแต่ละยี่ห้อ แต่ละยี่ห้อ ใส่ตู้โชว์ เนี่ยมันปิ้นเมืองนะ ปิ้นกั๋นไป อันนี้ตุ๊ลุงบ่ได้ว่าใผเน่อ ย้ำ ไม่ได้ว่าใคร เป๋นสิทธิของเปิ้น แต่เอามาอู้หื้อฟังว่า ระหว่างเมื่อก่อนกับปัจจุบัน ความเปลี่ยนแปลงตี้เฮาหันเฮาฮู้เนี่ย แล้วก็เวลา ถามว่าแต่ก่อนเหรอ เวลามันมี 36 ชั่วโมงกา ก็ไม่ เวลามี 24 ชั่วโมงเต้าเดียวกั๋น ตี้เปิ้นสมมุติขึ้นมาเป๋นเวลาน่ะ วันนี้เป๋นเมื่อคืน วันนี้เป๋นเมื่อวัน เมื่อคืน 12 เมื่อวัน 12 ชั่วโมง รวมเป๋น 24 ชั่วโมง เมื่อก่อนเปิ้นมีเวลา แต่แล้วก็มีความสุข อย่างตี้เกยเอามาเล่าในต๋อนก่อนๆ อี่ป้ออี่แม่เฮาเมื่อก่อนนี่ สุขภาพจิตดีเยี่ยม เพราะบ่ค่อยมีหยังมากระทบจิตกระทบใจ๋ หลังจากเยียะไฮ่ใส่นาเสร็จ ข้าวอยู่ในหลอง เปิ้นบอกว่าขอมีข้าวกิ๋นเต๊อะ อาหารก๋านกิ๋นนี่อะหยังก็ได้ อย่างเฮาจะหันว่าเมื่อก่อนน่ะ ไปโต้งไปนา เก็บผักบุ้ง เก็บผักเข้าผักหยังต๋ามไฮ่ต๋ามนาต๋ามคันนา ปิ๊กแผวบ้านมาก็ดังไฟ บีดๆ โย่งใส่ เอาแฮเข้าป๊อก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  เข้าใส่เกลือเข้าตอดแถหน้อย ก็เป๋นอันลำอันดีอะ กิ๋นกั๋นได้ตุ้ยปี๋ดีงาม ล่ามล่ามมีอะไรแฮง กิ๋นข้าวกับเกลือนะ ได้ยินก่อบ่าเดี่ยวนี้ละอ่อนกิ๋นข้าวกับเกลือเจ้าอี้ ไม่มีแล้ว ไม่ได้ยินแล้ว น้ำพริกต๋าแดงมันยังบ่กิ๋นบ่าเดี่ยว ก่อนนี้ทุกบ้านจะต้องมีอาหารหลักก็คือน้ำพริกต๋าแดง เปิ้นจะต๋ำ ต๋ำน้ำพริกใส่ถ้วย ควบไว้ ก่อนตู้อาหารก็บ่ใจ้ตันสมัยเหมือนบ่าเดี่ยว เอาควบไว้ ควบมันหยังกั๋นแมงงูน จะกิ๋นมาถ้ามันแห้งละแห้งก็เอาน้ำเข้าแตว จิกิ๋น จ้ำกิ๋น เก็บผักเก็บไม้ มานึ่ง มาลวก จิ้มไป อิ่มไป เหมือนอย่างปี้น้องไตบ่าเดี่ยวนี้ พอเปิ้นกิ๋นเต๊อะ เปิ้นบ่ใจ้กิ๋นอย่างเฮานะ เปิ้นกิ๋นแบบเมื่อย้อนหลังไปแต่ก่อนนะ กิ๋นง่ายๆ แต่ปัจจุบันนี้หลวงพ่อมันหายไป อันเนี้ย วิวัฒนาการมันเปลี่ยน เวลาเต้ากั๋น แต่ขมีขมัน เฮาจะได้ยินอย่างตี้ตุ๊ลุงบอกนะ บ่ว่าง เยียะก๋านหามเจ๊าหามรุ่งหามค่ำ แล้วก็จ่ม มีสตางค์ บ่รวย เนี่ย เพราะอะหยังล่ะ ก็เพราะอันเนี้ย เพราะอันเนี้ยคืออะหยัง เฮาไปตวยกิเลสตัณหาต่างๆ จากตี้มีนั่นก็ใค่มีนี่ แล้วก็ตี้สำคัญ ซื้อหมด เป๋นเงินหมด ต๋าแตกแจ้งมานี่เตรียมไว้เต๊อะ อย่างน้อยต้องมี 100 เป๋นอย่างต่ำนะ อย่างต่ำนะ 100 บาท ลูกไปโฮงเฮียน ซื้อนั่นซื้อนี่ มื้อนึ่งบ่าเดี่ยวนี้ 100 มันจะปอกิ๋น กิ๋นก๋วยเตี๋ยวชามนึ่งถ้วยนึ่งก็ปะโถ 30 40 50 อะ เกือบ 100 ละ โลกมันเปลี่ยนไป แล้วก็มองยกบกเข้ามาเถิงก๋านเคารพนับถือพระรัตนตรัยก็ดี บุญคุณป้อแม่ผีปู่ผีย่าก็ดี ก็เริ่มตี้จะเลือนลางหายไป เถิงเวลานอนก็บ่ได้นอนเนี่ย บางพ่องบ่าเดี่ยวนี้ยังบ่ลุกเต๊อะก็มี บ่ายยังบ่ลุกเต๊อะก็มี ค่ำปู๊นจะลุกเนี่ย อันเนี้ยมันเปลี่ยนแปลงไป แต่จะใดก็ต๋ามเน่อ โลกมันจะเปลี่ยนแปลงไปจะใดก็ต๋าม เฮาก็ขอหื้อยึดเอาพระรัตนตรัย ยึดถือเอาความดีคือกตัญญูกตเวทิตา ต่อผู้มีพระคุณ บ่ว่าจะเป๋นป้อเป๋นแม่ ครูบาอุปัชฌาย์อาจ๋ารย์ สิ่งเหล่าเนี้ยบ่ดีลืม น้อมใส่จิตใส่ใจ๋อยู่เสมอ ก็จะนำปาหื้อจีวิตความเป๋นอยู่ของเฮาดีขึ้น ดีจะใดตุ๊ลุง อย่างน้อยสิ่งเหล่านี้ ก็คอยตี้จะเป๋นก๋ำลังใจ๋ คอยเป๋นก๋ำลังใจ๋หื้อเฮา แต่คนเฮาส่วนมาก ยามเมื่อมั่งเมื่อมีจะเหลิง ลืมหมด ใผมีบุญมีกุณ ลืม บ่นึกบ่เถิงบ่กึ๊ดฮอด ทำบุญสุนตานก็บ่ค่อยเต้าใด แต่อย่างตุ๊ลุงบอกไปต๋อนก่อนๆ น่ะ เมื่อตกอับตกจ๋นปู๊น เจ้นจะนึกเถิงป้อเถิงแม่ เจ้นจะนึกเถิงพระเจ้าพระธรรมพระสงฆ์สิ่งศักดิ์สิทธิ์ ไปไหว้ไปวอนไปขอ อันเนี้ยฝากไว้เน่อ ทำหื้อมันเสมอกั๋น อี่ป้ออี่แม่ ทำหื้อมันเสมอกั๋นเต๊อะ ลูกหลานเยาวชนคนดี เสมอจาใด เกิดไปละบรรพชนบรรพบุรุษเฮา สิ่งดีๆ ตี้เปิ้นสร้างสมไว้ อย่างตี้เฮาได้ยินว่า บ่ดีละของเก่า บ่ดีเมาของใหม่ล้ำไป ใหม่ก็เอา เก่าก็จะไปละ ผสมประสานกั๋น ตี้สำคัญก็คือ หลักศีลหลักธรรม เปิ้นได้ชี้แนะนำ เฮาก็นำไปประพฤติปฏิบัติเนาะ อันเนี้ยฝากกับทุกท่านตวย วกเข้ามาเถิงเรื่องผีปู่ผีย่า ตะกี้ก่ำลังจะเกริ่นเข้าไปมันออกไปละ ได้อู้ได้จ๋าจบลงไป ก็จะไปละไปลืม เดือนจี๋ปี๋ใหม่อย่างต่างๆ ของบรรพชนเฮา ของดีของเฮา วันนี้ก็จะเอาเรื่องผี เอาผี โอ้ อันนี้มีก็อู้กับผีตุ๊ลุง ก็มีญาติโยมศรัทธาใค่ฮู้ โทรศัพท์เข้ามาใค่ฮู้เรื่องนั้นดังนั้น ตุ๊ลุงก็ไปค้นคว้า ไปเซาะหา ก็เอามาอู้มาจ๋ามาเล่าหื้อฟัง หนังสือข่วงผญาของมหาวิทยาลัยราชภัฏ เปิ้นได้ลิขิตได้เขียนมา เปิ้นมีนักวิชาการ เปิ้นไปศึกษา ไปสัมภาษณ์ ไปค้น ไปคว้าตำรับตำรา เอามาแต่งเป๋นเล่ม ตุ๊ลุงก็ขออนุญาตได้นำเอาสาระเหล่านี้มาเผยแพร่อู้จ๋าหื้อญาติโยมตังหลาย วันนี้มีโยมใค่ฮู้ว่า เอ๊ะ ตุ๊ลุง ผีสือมันเป๋นจาใดแล้วมันหายไปนะ ได้ยินอุ๊ยหม่อนเล่าหื้อฟังนะ เกี่ยวกับเรื่องผีสือ ผีสือแต่ก่อน เพราะว่า ปะโธ่ ผีสือเนี่ยมันฮูดังแดงมงมง ซอกกิ๋นกบกิ๋นเขียดปุ้นไง มันมีแต๊ก่อตุ๊ลุง อันนี้ก็เกยเอามาอู้มาเล่าหื้อฟังนะ ผีสือ เปิ้นบอกว่าผีสือในล้านนาเฮาเนี่ย ดูเหมือนกับว่ามันจะบ่ใจ้เป๋นอันเดียวกับผีกระสือในภาคกลางนะ ผีสือตางเหนือเฮากับผีกระสือ คงบ่ใจ้อันเดียวกั๋น บ่ใจ้ผีตั๋วเดียวกั๋น เพราะว่าผีสือ ผีสือตางล้านนาเฮานี้ มันบ่ค่อยน่ากลัว บ่ค่อยดุร้ายเต้าใด ผีตี้น่ากลัวตางล้านนาเฮานี้เปิ้นว่าผีกระหรือผีกะ กะมันได้ยังปอกกะยักษ์นะ อันนั้นก็คือ แต่ละภาค ผีสือเป๋นได้ตึงแม่ญิง เป๋นตึงป้อจายเนาะ ผีสือนะ แต่ส่วนมากส่วนใหญ่จะเป๋นแม่ญิงนักกว่าป้อจาย ผีสือมันจะชอบกิ๋นของคาว หรือของสกปรก ต๋ามตี้ครูบาอาจ๋ารย์ ต๋ามตี้ป้ออุ๊ยแม่หม่อน ผู้เฒ่าผู้แก่ ผู้สูงอายุ เปิ้นเกยประสบปบมา แล้วก็เอามาเล่าหื้อ เปิ้นบอกว่า ผีสือเนี่ย มันจะออกเซาะว่าหากิ๋นในเวลาเมื่อค่ำยามคืน อย่างตะคืนถ้าฝนตกนี่ เขียดฮ้องพ่อง กบฮ้องพ่อง แต่ก่อนมันใจ้เหมือนบ่าเดี่ยวหรอก วิถีชีวิตเราจน อย่างก็ธรรมชาติเมื่อก่อนน่ะ ฝนตก ฝนฮำนี่ ปะโต้ เสียงกบ เสียงเขียด เดือดเศร้า บ่าเดี่ยวโดนยาหมด ต๋ายหมด ประกอบกับคนกิ๋นนักเหลือ มันเกิดบ่ตัน ผีสือจะออกเซาะว่าหากิ๋นเมื่อคืน เปิ้นบอกว่า หันคนตี้เป๋นผีสือเนี่ย เมื่อคืนอย่างเงี้ย ดึกๆ ฝนตก ซึงก็ดี บ่ซึงก็ดี เสียงกบ เสียงเขียดออก คนตี้เป๋นผีสือน่ะ ก็จะลักหย่องหย่องหย่องลงเฮือนเวลาดึก แล้วก็ไปตี้ปื๊นกะล่าง บริเวณตี้เมื่อก่อนนี้เปิ้นฮ้องว่าจานเนาะ บ่ใจ้ถ้วยนะ บ่ใจ้ถ้วยแบนนะ จานกอน ละอ่อนบ่าเดี่ยวบ่ฮู้แล้วเนาะ เอาถ้วยแบนหื้ออี่แม่กำตี้จานหั้นเด้อ มันจะว่าอะไรวะ ทั้งจาน ทั้งถ้วยแบน มันเถิงอะไร แต่ก่อนเปิ้นฮ้องว่าจานกอน เปิ้นแป๋งบ้านเปิ้นจะยื่นแป๋งเอาไป บ่ได้มุง เปิ้นเอาเป๋นตี้ล้างถ้วย ก็จะลอดไปตี้จาน แล้วก็เปิ้นฮ้องน้ำขี้หมากะ มีน้ำขี้หมา ตี้เปิ้นเอาขว้างลงครับ เปิ้นฮ้องน้ำขี้หมา ซึ่งก็จะมีตึงขี้เปอะขี้โคลน น้ำครำ น้ำหยังสกปรก เป็ดไก่ตี้เปิ้นเลี้ยงไว้แต่ก่อนนี่ บ้านทุกบ้านจะต้องมีไก่ ไก่ก็จะไปคุ้ยไปเขี่ยกิ๋นเศษอาหาร เมื่อคนตี้เป๋นผีสือ ลงไปสู่ ไปเถิงตี้บริเวณนั้นก็จะใจ๊มือเนี่ย งมๆ ซามๆ เซาะหาเศษอาหารกิ๋นนะ อันนี้โบราณ เปิ้นมีเกี่ยวกับ เปิ้นเล่าเปิ้นขานสืบๆ กั๋นมา แล้วก็ยังมีนิทาน มีเรื่องเล่า เรื่องเล่าประกอบ เกี่ยวกับเรื่องของผีสือเนี่ย เปิ้นบอกว่ามีป้อจายสองคน ป้อจายสองคนเนี่ยเป๋นเปื้อนกั๋น แล้วก็เมื่อคืนมาแต่ก่อนเปิ้นแอ่วสาว มันบ่เหมือนบ่าเดี่ยว บ่าเดี่ยวนี้ส่งไลน์ไปปิ๊ง ขอไลน์ขอเบอร์ ส่งไปนัดกั๋น อู้กั๋นตางเฟซตางไลน์ บ่าเดี่ยว แต่ก่อนนี้เปิ้นไปแอ่วหา ค่ำมากา จะเลื่อมฟั่งแล้วล่ะ หวีผมเลื่อมใส่น้ำมันตันโจ เตียว ถ้าเมื่อก่อนสูบบุหรี่ก็สัญลักษณ์กั๋น ถ้ามีรถมาก็ดีดบุหรี่ขี้โย ยั่ว ยั่ว โอ้ อู้มาเถิงนี่แล้วมัน เฮาก็บ่ใจ้เฒ่านะ เลย แต่มาถล่มตั๋ว นึกเถิงจินตนาก๋ารไปเถิงภาพเมื่อก่อนกับบ่าเดี่ยวเนาะ ก่อนมันจะม่วน ม่วนไปแหมแบมนะ ปี้เต๊อะ เดี๋ยวว่าลุงยังปิ๊กไปอยู่ปู๊นแหมได้ มันต้องใจ๊ไฟฟ้า บ่ใจ้นะ แต่ว่าเอามาเปรียบเทียบกั๋น เมื่อก่อนก็ม่วนไปแหมแบม แบบโบราณ บ่าเดี่ยวก็ม่วนไปแหมแบม ตึงสองคนเนี่ย ก็เป๋นเปื้อนฮักกั๋นนะเต๊อะ แล้วก็ไปแอ่วสาว ปากั๋นไปแอ่วสาว ก่อนตี้จะเถิงบ้านของสาวกู้ตี้เกยไปอู้ไปจ๋ากั๋นนะ ก็จะต้องก๋ายหรือผ่านป่าละเมาะ ป้อจายคนนึ่งก็จะบอกหื้อเปื้อน คิงไปก่อนเต๊อะบ่า ล่วงหน้าไป ไปหยุดหน้ารอกำเดียว ส่วนตี้บอกหื้อเปิ้นไปก่อนนั้น ก็จะแวะเข้าตี้ป่าละเมาะ กู้คืน กู้คืน ไอ้เปื้อนคนตี้ไปตวยก็ เอ๊ะ สงสัย มันยี่หยังวะ มาเถิงตั๊ดตี้นี่ มันจะต้องจอดต้องยั้งต้องแวะกู้คืน กู้คืน เปื้อนคนนั้นก็สงสัยในพฤติกรรมดังกล่าว มีอยู่คืนนึ่ง วันนี้ หาขอหื้อผ่อหื้อมันฮู้กำเต๊อะว่า เปื้อนหาคนนี้มันยี่หยัง คืนนึ่งก็ลักพก ภาษากลางว่าแอบดู เนี่ย ได้ตึงไทยตึงกลางนะ ถ้าฟังตุ๊ลุงนะได้หมดอะ กำเมืองเฮาว่าพกผ่อ กำไทยว่าแอบดู ก็ไปพกผ่อ ว่ามันยี่หยัง ตี้ในหั้น โอ้ สิ่งตี้ได้ฮู้ได้หัน แทบจะช็อกอะ บ่เจื้อสายต๋าตั๋วเก่า เพราะได้หันเปื้อนคนตี้แวะนะ ก่ำลังเอาลิ้นแลบลิ้นเลียหัวควายแห้ง เลียหัวควายแห้งอย่างมีความสุข เมื่อหันจาอั้นก็ฮู้ได้ทันทีว่า โอ้ เปื้อนเฮาคนนี้ คงจะเป๋นผีสือเป๋นแน่แต๊ เพราะเกยได้ยินป้ออุ๊ยแม่ป้าผู้เฒ่าผู้แก่เปิ้นเล่าหื้อฟังว่า ผีสือจะชอบเลียหัวควายแห้งนะ ชอบเลียหัวควายแห้ง วันต่อมา สองคน เปื้อนสองคนนี้ก็ไปเหมือนเดิม แต่ว่าวันนี้ วันนี้ไอ้เปื้อนตี้ไปพกผ่อน่ะ ฮู้พฤติกรรมเปื้อนตี้ไปเลียหัวควายแห้ง ก็เลยเอาพริก พริกแต้ กำเมียงฮ้องพริกแต้ เผ็ดอย่างพริกแต้ กำไทยฮ้องพริกขี้หนู พริกแต้ พริกขี้หนูเนี่ย เอามาตำ ตำ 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 เสร็จแล้วก็ลักเอาไปทา เอาไปตา หรือเอาไปทา ฟังหื้อดีเน่อ มีตึงไทยตึงเมืองอะ เอาไปตาตี้หัวควายแห้งไว้ เมื่อวันเอาไปทา ทา ทาไว้ ตกเมื่อคืน ตึงสองคนเปื้อนกั๋นเนี่ย ก็ปากั๋นไปแอ่วสาวต๋ามปกติ ไอ้เปื้อนคนตี้เป๋นผีสือ ก็ปฏิบัติเหมือนกู้เตื้อ กู้เตื้อ กู้ครั้งตี้ผ่านมานะ พอไปเถิงบริเวณตี้ป่าละเมาะข้างตางนั่นน่ะ ก็จะบอกหื้อเปื้อนสามคนไปรอก่อน ไปรอตี้หน้าบ้านสาวปู้นเน่อ ขอทำธุระตี้ป่าข้างตางนี่กำ แล้วก็จะเข้าไปเลียหัวควายแห้งน่ะ คราวนี้เจอของดี กู้เตื้อนี่เลียสบาย สบายมี แต่วันนี้ไปเลียหัวควายแห้ง โห มันยังเปลี่ยนไป ทำไมเธอเปลี่ยนไป เลียหัวควายแห้งไป โปดโธ่ ตึงฮ้อน ตึงเผ็ด ไอ้เปื้อนคนนี้ก็เลยฮู้ว่า โอ้ เปื้อนเฮาคนนั้นถ้าจะฮู้ความจริงของเฮาละ ว่าเฮาเป๋นผีสือ แล้วก็ด้วยความโขด โขดหื้อเปื้อนตี้เอาลักเอาพริกมาตาหัวควายตี้มันเลียตลอดน่ะ ด้วยความโขดก็แปลงก๋ายเป๋นสัตว์สี่ตี๋น แต่บ่ฮู้ว่าเป๋นสัตว์อะหยังเน่อ แปลงก๋ายเป๋นสัตว์สี่ตี๋น โตยเปื้อนคนตี้ไปรออยู่ตี้อันบ้านสาวน่ะ ก็ไปอยู่ตี้ปื๊นกะล่าง ใต้ถุนบ้านหรือปื๊นกะล่าง คนตี้อยู่บนเฮือนได้ยินว่ามีเสียงอะหยังฮะ เหมือนอย่างกับงัวกับควายมาโจนเสาปื๊นกะล่าง หรือว่าใต้ถุนบ้าน ป้อจายตี้อยู่บนเฮือนกับแม่ญิง ก็ได้เล่าความจริงหื้อกับป้อของสาวฟัง ไอ้เปื้อนคนตี้ลักเอาพริกแต้ทาน่ะ ไปอู้สาวบน แล้วไอ้เปื้อนคนตี้เป๋นผีสือเนี่ยโขด ถ้าแหลงเป๋นสัตว์สี่ตี๋น เป๋นงัวเป๋นควายบ่ฮู้ มาหล่นมาอยู่ปื๊นกะล่าง มาโจนใส่เสา ตางบนก็ฮู้ ไอ้คนเปื้อนนั้นก็เล่าความจริงหื้อป้อของสาวฟัง แล้วบังเอิญว่าป้อของแม่ญิง ป้อของสาวน่ะ ตี้อยู่บนเฮือน เปิ้นฮู้เรื่องราวของเวทมนต์ไสยศาสตร์คาถาอาคม คนแต่ก่อนจะต้องมีนะ วะต้องมี นะโมพุทธายะนะ เปิ้นจะเฮียนคาถาอาคม แต่ก่อนนี่ ก็ปอมีอยู่พ่อง เปิ้นก็เสกมนต์ มนต์เป่าเสกคาถาเนี่ย ใส่ไข่ ใส่ไข่เจ็ดแก่น หรือเจ็ดฟอง พร้อมเอาหื้อป้อจายคนตี้มาก่อนนั่นนะ เปื้อนของผีสือเนี่ย หื้อยืมดาบ เอาดาบไปตวยเน่อ เอาไว้ป้องกั๋นตั๋ว แล้วก็บอกวิธีว่า เมื่อมึงลงจากเฮือนไปนะ หื้อเข้าใจ๋ล่น ล่นนี่เป๋นกำเมือง ถ้าภาษาไทยว่าวิ่ง มึงลงเฮือนไปแล้วมึงล่นโวยๆ เน่อ ล่นโวยๆ วิ่งเร็วๆ โอ้ ไทยก็ดีอู้ เมืองก็ดีอู้ อ่ะ ล่นโวยๆ วิ่งเร็วๆ แล้วก็จะไปหันหลังเน่อ จะไปหันหลัง ในระหว่างตี้มึงวิ่งหรือว่าล่นไปน่ะ ก็หื้อเอาไข่ปาหรือว่าขว้างไปตางหลัง กำแก่น กำแก่น อะไรเป๋นกำแก่น กำฟอง กำฟอง คือล่นวิ่งไปแล้วก็เอาไข่ขว้างทิ้งมาข้างหลัง หนึ่งฟองไปเรื่อยๆ แล้วก็ฟันดาบไปตางหน้าหนึ่งครั้ง หื้อกระทำเช่นนี้ หรือว่าทำจะเอี้ย เป๋นระยะระยะไปจ๋นเถิงไข่แก่นสุดท้าย ไปเถิงแก่นสุดท้ายก็ขว้างปบก็หื้อล่นขึ้นเฮือนเลยเน่อ ป้อจายคนนั้นก็ปฏิบัติต๋ามนั้น ครั้นเถิงเวลาเมื่อเจ๊าก็ไปเซาะหาเปื้อนตี้บ้าน ป้อแม่ของป้อจายตี้เป๋นผีสือ ก็บอกว่า โอ้ ลูกจายยังบ่ตื่นเตื้อ ยังบ่ลุกเตื้อ ก็ปากั๋นเข้าไปผ่อ ปรากฏว่าป้อจายคนนั้นต๋ายอยู่บนตี้นอน ก็เนี่ยเป๋นเพราะอำนาจของเวทมนต์คาถาอาคมตี้เปิ้นได้ทำ ตี้ป้อสาวได้เอาหื้อ แล้วก็เปิ้นได้ปฏิบัติ เปิ้นเสกไข่ เสกมีดดาบ อันนี้เป๋นกับเรื่องของผีสือ ผีกระสือ อันนี้ผีสือของล้านนาเนาะ ก็นำมาอู้มาเล่าหื้อฟัง ก้อยๆ ฟังไป เดี๋ยวจะมีผีต่างๆ ออกมาแหม ใผกั๋วพ่อง เอา เมื่อคืนนี้มันไปไหนแล้วตุ๊ลุง กั๋วเฮ้ย อันนี้เป๋นเรื่องราวต๋ำรับต๋ำราโบราณ ปัจจุบันนี้ถ้าบ่มีละ ไฟฟ้าเป่งลึเป่งลึง มีอันเนี่ย โซลาร์เซลล์ก็มี หยังก็มี ปะโต๊ะ ถนนหนตางเป่งลึง เมื่อก่อนมันมืดเนาะ ก็ฟังไว้เป๋นสาระเรื่องราว เผื่อลูกเผื่อหลานถาม อุ๊ย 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 ผีสือมันเป๋นจาใด กูก็บ่ฮู้นะ บ่ได้นะ ก็นำมาอู้มาจ๋าเป๋นเกร็ดความฮู้ในรายการมรดกธรรมกำเมืองเนาะ ก็เวลาก็ล่วงเลยไปนักแก่ละ เหลือเวลาแถมน้อยเดียวจะหมดแถมละ เนี่ย อย่างตุ๊ลุงบอกนะ เว้ย ก็ตั้งแต่ตื่นแต่เจ๊ามาเนี่ย ทำกิจวัตรส่วนตั๋ว ไหว้พระนบทำ แล้วก็ฟั่งมาจัดรายการนะ ผ่านไปละ ก็ฟังเอาก็เก็บไปกึ๊ดพิจารณาเนาะ วันนี้ก่อนตี้จะได้เปิดหน้าไมค์อู้จ๋า ญาติโยมศรัทธา ก็ขออนุโมทนาบุญขอบคุณเนาะ กับสาธุชนญาติโยมตี้ได้ร่วมโมทนาบุญ งานประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ของวัดวังสิงห์คำเนาะ จะไปละไปลืมใก้กั๋นเข้ามาตึงวันตึงวัน ตุ๊ลุงก็ต้องนับถอยหลังนะ เหลือเวลาแถม 20 กว่าวัน วันตี้ 15 16 17 เดือนหน้านี้ ก็เจิญจวนทุกท่านเนาะ ว่างเว้นเวลาใดก็มากั๋นได้ มากิ๋นฮ่วมตันเติงตวยกั๋น บุญญาบารมีเติงกั๋น จะใดก็ตึงได้มาหากั๋นเนาะ ว่างเมื่อวันกาเมื่อคืนกา ก็มา ก็เจิญร่วมเป๋นเจ้าภาพเนาะ อี่ป้ออี่แม่เฮาตี้จะสงเคราะห์อนุเคราะห์ร่วมบุญกุศลตวยตุ๊ลุง เป๋นเจ้าภาพสังฆตานถวายพระสงฆ์เถรานุเถระ ตี้นิมนต์มาจ๋ำนวน ตึงหมดเนี่ย 3 วัน วันละ 10 กว่ารูป 10 กว่าต๋น รวมแล้วก็ประมาณ 50 รูป ก็สังฆตานชุดใหญ่ ชุดตึงสังตึงยอดเนาะ ชุดละ 2,500 ชุดก๋าง ชุดละ 500 บาท ชุดถวายพระธาตุเจ้าเจดีย์ อันนี้น้อมถวายเป๋นพุทธบูชา ธรรมบูชา สังฆบูชา ก็จะประกอบไปด้วยดอกไม้ ประกอบไปด้วยผางประทีปหลวง ประกอบไปด้วยตุงปัจจัย น้อมถวายปู๋จาพระธาตุ อันนี้ชุดละ 299 บาทเนาะ แล้วก็จะได้ถวายตานต้นเงิน ต้านผู้ใดมีเจตนาจะตานต้นเงินสมทบสร้างกุฏิสงฆ์โฮงหลวงของวัด ก็ต้นละ 999 บาท หรือ มีหรือตวยนะ ต๋ามจิตเจตนาศรัทธา ก็เดี๋ยวเปิ้นจะว่า โอ้ บุญบ่าเดี่ยวหยังเป๋นบังคับ เป๋นกฎ บ่ได้บังคับ บ่ได้กฎเก๋ณฑ์เนาะ ตั้งเป๋นตุ๊กต๋าไว้ เผื่อปัจจัยเฮามี ปอจะทำได้ก็ทำไป ปัจจัยบ่มีก็ทำเต้าตี้มันมี มันบ่มีและแฮงก็ 10 นิ้วยกตั้งวางคิ้วเกศา อนุโมทนาบุญตวยกั๋นก็เป๋นบุญเป๋นกุศลเนาะ จะไปว่า โอ้ ตุ๊เจ้าต๋นนั้นมาก็บุญ ปี้หนานนี่มาก็บุญ มีก็บุญ บุญ บุญ กูปอจะบุญ นี่บ่ใจ้นะ ทำแล้วจะไปจ่ม ถ้ามันอึดอัด มันเดือดร้อน เฮาก็บ่ต้องทำ อย่างตุ๊ลุงบอก ความดี บุญกุศล ทำแล้วเฮาสุขก๋ายสุขใจ๋ สบายก๋ายสบายใจ๋ บ่เดือดร้อนใผ อันนั้นละทำไป แต่ถ้ามันเดือดร้อนลูกหลาน เดือดร้อนตั๋วเก่า บ่ว่าจะเป๋นบุญเป๋นหยังบ่ต้องทำ บ่ได้บุญ มันบ่มีบุญ นี่ก็ฝากไว้เนาะ วันตี้ 15 16 17 กรกฎาคมนี้ มีนัดปบกั๋นงานประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ ใส่ขันดอกร้อยแปด บางท่านอาจจะพลาดบ่ได้ไปตี้อินทขิล หรือวัดอื่นๆ ก็มาได้เนาะ ก่อนเข้าพรรษา 15 วัน วัดวังสิงห์คำได้ยึดถือปฏิบัติมา งานสรงน้ำพระธาตุยึดเอาก่อนครับ กู้เตื้อนี้เดือน 9 ดับ ปี๋นี้มันดับหน 12 หน ก็เลยเลื่อนมาเป๋นเดือน 10 ดับเนาะ เจิญทุกท่านตวย เอาละ ตางหน้าจอต๋อนนี้มีใผพ่องเข้ามานี่ ต่อจากตะกี้ ก็มากั๋นจ๊าดหลวงจ๊าดหลายเนาะ ต่อจากโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว ก็มีโยมสมทรง สิทธิตา กราบไหว้สาเจ้า เจริญปอน เจริญปอน ปี้หมอมัทนามพันธ์เนาะ กราบไหว้สาเจ้า สาธุ เจริญปอน เจริญพร โยมวาลี อินทกูล ไหว้สาเจ้า เจริญปอน เจริญปอน โยมแม่ปราณี พยัคฆไคหพล เสือใต้ สาธุเจ้า ต้านพระครู สาธุ เจริญปอน โยมตู่ โยมสุรัตน์ เสาคำ กราบไหว้สาครับผม สาธุ แล้วก็มีโยมกฤษณา วิเชียร ก่ำลังฮับชมอยู่ นี่ตางหน้าจอ ต่อไปไปตางบ้านตางจอง เอา จะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋ากับญาติโยมศรัทธา ขอบคุณแหมกำเน่อ กับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ รัตนมหาอุบาสกอุบาสิกา ร่วมเป๋นเจ้าภาพถวายดอกบัว ดอกบัวถวายพระธาตุเจ้าเจดีย์ใส่ขันดอกจ๋ำนวน 999 ดอกนะ แล้วก็มีโยมแม่ปราณีเพิ่มเติมเข้ามาแถม 100 บาท 100 บาทนี่ก็ได้ประมาณสัก 9 ดอก 10 ดอก ดอกบัว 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 บ่ใจ้ว่าถูกๆ นะ ดอกนึ่งประมาณ 8 บาท 9 บาทก่อนนะ มาเปิ้นขายเป๋นก๋ำ ก๋ำนึ่งมีประมาณ 10 ดอก หรือว่าห้าหกดอก แล้วแต่ดอกใหญ่ดอกน้อย ใผจะฮ่วมซื้อก็ได้ ต๋ามเจตนา โยมป้อเลี้ยงเป๋นเจ้าภาพตึงสังฆตานแหม สังฆตานชุดน้อยชุดใหญ่ แล้วก็จะได้เป๋นประธาน อัญเจิญน้ำสงฆ์ขึ้นสรงพระธาตุปฐมฤกษ์ เปิดงานวันตี้ 15 ก็จะได้เจริญปอนเจิญโยมป้อเลี้ยงแม่เลี้ยงเป๋นประธาน ละวันต่อๆ ไปก็จะมีประธานแต่ละวันละวัน เป๋นผู้นำกิ๋นนำตานเน่อ ตางบ้านตางจอง เอ้า ใผฟังอยู่ จะอู้จะเอ่ยจะจ๋ากับตุ๊ลุง เจริญปอนเข้ามาได้ ปี้หนานอินสมว่าก้นตู ก้นตูนี่ละอ่อน ฮู้จักแล้วปี้หนาน ไปเอามุยหื้ออี่แม่กั๋นเน่อ พวกเหน็บก้นตูปู้นนะ เฮานี่ฮู้อยู่ ก้นตู หรือจานกอนตังหลังบ้านปู้นน่ะ เต๋าไฟก้นตูเฮือน จ๊อก แจ่ง หมู่นี้ ละอ่อนบ่ฮู้ละ อะไรเป๋นจ๊อก ขนมจ๊อกก็อุ๊ย มันจะว่าอย่างนั้น หม่อน อุ๊ยหม่อน เนี่ย บ่ฮู้จักละ เพราะจะว่าละอ่อนก็บ่ใจ้นะ หมู่เฮาเนี่ย ไปแปลงไปหมด เปลี่ยนไปหมด คนเมืองบ่อู้กำเมืองแล้วใผจะอู้ อย่างเปิ้นว่านะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ เจริญปอน เออ ฟังตุ๊ลุงก่อนนี่ไง เออ เออ สาธุ อนุโมทนาเน่อ จะไปฟังม่วนบ่ดาย ฟังแล้วก็เก็บแกะก่อนไกเอา เอา ใผจะอู้ตวยตุ๊ลุงแถมเข้ามา เหลือเวลาแถม 4 นาที จะหมดแล้วเน่อ อันนี้ก็ใส่บาตร ฟั่งใส่บาตร ตุ๊เจ้ามาเต๊อะกา จะไปใค่หัว ตุ๊เจ้ามาหรือยัง วันนี้น่ะ บ่มา ขอประทานอภัยเจ้า นี่หยัง แต่ว่าไปส่งค่ะ ไอ้นั่นน่ะ ดอกไม้ขาดไป เลยจะส่งเพิ่มเลยเจ้า คิดเปิ้น 299 แม่ไปคิดแองเหรอ 199 เออ เอาตุ๊ลุงปูดตื่น ตุ๊ลุงได้ซ่อมตั๋วเนาะ เจ้า เออ ส่งมา บ่ ขออภัย ขออภัย เออ เจ้า แล้วเดี๋ยวจะส่ง ถ้าบ่ส่งมา เจ้า ถ้าบ่ส่งมาจะปรับ 10 เต้าเน่อ เออ เฒ่าแล้ว ขออภัย ขออภัยเจ้า ไปเฒ่าหยัง ไปสาวโสดซิ่งอยู่ เรื่องผีแต่คืนนี้ไปสวดมนต์ ทีนี้เปิ้นคนตี้เปิ้นเสีย เปิ้นเอาศพมาไว้แล้วมากระดูกไว้ตี้ศาลา บำเพ็ญบุญเนาะ ต๋อนแรกก็บ่กั๋วกั๋น เปิ้นก็อู้ว่าเปิ้นเกยมาสวดมนต์ เสร็จแล้วเปิ้นมา พอเปิ้นมาหาอั้น เอารถไปไว้ก็ปากั๋นกั๋วกระดูกกั๋นเจ้า นั่น กั๋วมันกระดูก มันจะลุกเตียวได้ลูก กระดูก เออ เอา สาธุ อนุโมทนาเน่อ บุญรักษา โยมแม่ครูเหรียญทอง เสี่ยวปอเล่นจะเนี่ย อ้าว เจริญปอน เจ้า เออ ตางนี้ได้ความฮู้ดีเจ้า เรื่องผีๆ ต้าน ยังขาดแหมอย่างตี้โยมแม่บ่ได้หอม อะหยัง กระตุงนั่นกะเจ้า ก็ในชุดน่ะกะ ชุด 299 นั่นน่ะ มีตึงตุง มีตึง ตุงตี้ 99 นั่นกะเจ้า เออ นั่นน่ะ อันเดียวกั๋น ตุงตั๋วละ 100 อันเดียวกั๋นนั่นแหละ ตึงตุง ตึง อ๋อ ดอกไม้ ตึงนะ เป๋นชุด ชุดถวายพระธาตุ 299 บาทน่ะ อ๋อ เออ เจ้า เปาะหอมนักแล้วไปก็เดี๋ยวจะเดือดร้อน เอามอกปอไปได้ ถ้ามันมีนักก็ว่าต๋ามใจ๋ อ้าว สาธุ อนุโมทนา เออ อ้าว สาธุเน่อ บุญฮักษา โยมแม่ปราณี พยัคฆไคหพล แม่เปิ้นร่วมสังฆตานชุดก๋าง สังฆตานปู๋จาพระธาตุ ตลอดจ๋นดอกบัว รวมแล้ว 2 ล้าน เออ บ่ใจ้ 2,000 บาท แล้วก็ปู๊น วันเกิดตุ๊ลุงเป๋นเจ้าภาพหนังสือตวย ปฐมฤกษ์เบิกฟ้าตานต้น ต้นเงิน ต้นทองเนาะ ต้นทองก็ 10,000 บาท อันนี้วันเกิดปู๊นก่อน แล้วงานประเวณีปู๊นก่อน เจริญปอน เออ เออ สาธุ อนุโมทนาเน่อ มันมีหมาบ้องก็มี อันนี้เปิ้นผีสือ คนละอย่าง ผีสือก็คือสือ หมาบ้องก็คือหมาบ้อง มันมีต๋ำรา มันบ่ใจ้อันเดียวกั๋นนะ เออ มันบ่ใจ้อันเดียวกั๋นนะ คนละอย่าง เออ เออ ฟังไปเรื่อยๆ เน่อ เออ ผีละปัน ละปัน ละปัน สาธุ ผีหมาบ้องคนละอย่างนะ หมาบ้องกับผีสือ ผีกะ นี่คนละอย่าง เดี๋ยวค่อยว่ากั๋นไป เดี๋ยวจะเซาะค้นคว้ามาหื้อผ่อ ถ้าชอบนะ ถ้าบ่ชอบก็แล้วไป อู้กับผีกับสางยังบ่ฮู้อีกก็แล้วไป ก็นานาจิตตัง อย่างตุ๊ลุงว่านะ ตุ๊ลุงยังบ่เตศน์ธรรมก็ใจ๋เย็นๆ กั๋นธรรมก็บ่หอมเปิ้นน่ะ หื้อเปิ้นเตศน์ หื้อติ๊กๆ อู้เล่นบ่ได้ เออ อู้เรื่องกั๋นธรรม ขอบคุณโยมป้อเลี้ยง อันเนี้ย อะหยังก็ป้อเลี้ยงน่ะ เปิ้นฮ้องว่า อะหยังก็ ยิ่งขี้จิ๊ ยิ่งฉิบหาย ยิ่งกำพะกำผาย ยิ่งได้ ยิ่งมี อันนี้ครูบาอาจ๋ารย์เปิ้นว่าเน่อ บ่ใจ้ตุ๊ลุงว่านะ ก็ยังผ่อป้อเลี้ยงหะ กำพะกำผายตี้ก็ได้ติ๊กๆ หอมกำหมื่นกำแสน พ่องก็ว่าใค่รวยอย่างป้อเลี้ยงก็ตานอย่างป้อเลี้ยงหะกะ มันจะได้รวยอย่างเปิ้นน่ะ อันนี้ข้าขี้จิ๊อยู่นี่ก็อันน่ะ เอา อู้แต๊พ่องเล่นพ่องเน่อ วาระเวลาหมดพอดี นำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่วันต่อไป วันนี้ขอความสุขสวัสดี จุ่งบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒัน